哎呀哎呀，各位聽眾，你人好無？這個禮拜食飽未？食飽未？這禮拜我特別嘉賓無，我的啊，這個無特別咧，嘉賓是古靈精。賤，都是我賤。古靈精，話你食飽了，頭伊喙無，你無營養，就睇共人講較濟話淡薄。一這禮拜我的特別的嘉賓，閣是新的聽，毋是新聽，就伊聽真久的，吼，小哪粒蘋果？對，我聽真久啊。哪粒菜蘋果聽真久咧是啊，阮是捌曉風的吼。對。曉曉風該出名了。曉風真出名，曉風捌做幾若 show 特別真正出名，because 真好笑，伊死人面閣無閒哦，但蠻無閒。我頭擺拍電話欲欲落的時都無閒的。人較欲寫只這批吼，寫這 comment 寫真濟真濟要求這個啊曉風到底來，毋是曉香曉風。曉風。啊！啊，這個這個啊，兩粒菜蘋果你佇佗落的？我佇我咧位。你佇美國啊？檳城。哦哦，我等就問啊。我佇呀，三灣那邊。三灣那邊，不要緊啊，都無講你地址。但仲多講，快啲 spark。真是學掉位，真是學掉。 Batu Ferringhi。對。到了八行。 Batu Ferringhi 啦。 Batu Ferringhi 啊，你到底學掉到嗰陣山入面啊？嚇對咯。金沙，到金沙呀。咦，這個彼個啊，彼個拉薩沙樣，彼是毋是倒去啊？毋啦，人家無樣把路 under renovate 嘅，佢是點啊？個了。哦，那變做咩啊？變做咩去啊？把路 still in progress 了。叫咩名啊？把到？無說，就是講2006年尾未開就對吼。欸，你是毋是做旅酒店的你？毋是，我是共你相的。我共我相的啊，做活動嚇。啊，做活動的對。嘛差不多共我相款。 Hello, hello, 咱三人個了，咱 maybe like we're supposed to talk about graphic design, honey. 別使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 啊！了個有每人看，人最幾歲時鐵彈人的 motorbike lesson？十啦。我啊，就拄拄好教你啊，9歲我就去啊。 9歲是幾歲？15歲十六。毋知，一定是十六，十六十六個，拄拄好9歲時是十六啊。十六咩？十六是 form 咩？Form three 啊？Form three，Form three 的時。反正你拄拄好生日的時就是去啊，落去舉。你跳班跳班生下你，還是你跳摩登？跳跳班，跳班啊。嗯。然後啊，你你哎喲，天公，我注意到到去。你你講我聽有蝦物件攏啊，按怎攏袂？我這邊就叫做亂咧，我無搭牌 lesson。你無啊？我無摩托 lesson。無啊。我無摩托 lesson 的喎。耶，該怪呢。蝦米怪？我無無摩托 lesson。人講邊個嚟啊？我都毋捌搭過牌，本就老實講。耶，John。我毋捌搭過牌，人載我啦，人載我一擺去幫頂擺過，就上過 accident 啊。小重啊，咪咕。我一粒小重。這家恁恁錄咗。啊，隻規頂擺冰落去，咪咕咪㗎落去。我毋捌搭牌喎。我佇想看，我佇想看，我明明有可能捌搭一擺，但係我毋捌，because 我都無來使人怎去搭呢？我10歲就搭 scooter 咯。你十歲搭 scooter 啊？我12歲，咱年紀都識搭咯。哇，攏個厲害呢！你是到底搭了，到底這個 Batu Ferringhi 搭啊？係啦。無去蛤蟆達利亞咩？無啦，都無嘛搭。喲，Batu Ferringhi 危險哦。袂啦，較早我那邊時猶未發展的時，就是甘榜的個了嘛，你知影怎？啊哈哈！啊，別路發發展啊嘛，就無相啊。好啦好啦。因當時細漢時是甘榜的。咁大門是到甘榜路搭的嚇。啊，甘榜路去洗店啊，去這個去這個。欸，你你厝內無插路啊？你就搭啦？無啊，無插，就搭。未怪厲害了，去考試咪就按呢，琴日基本 pass 咯。無啊，講學校啊。你頂啊！是你知咪故咩？阿妹？冰橋啊！我頭一道想對冰橋咯。啊！按怎講就會講啦，我無考捌的人啊，所以我毋知講啥物橋是叫做咩。頭頭是去 roundabout 先，對。And then roundabout 三兩三二號款，二號款。哦，八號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 對，八號。啥物八號？你欲按呢日你畫呢 eight 呢 figure eight 呢 round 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 呢嚇？啊哈。轉落箍呢？八號的，啊對。啊，然後起橋。起橋是咩？伊有一個成個一條紅毛灰你看呢？啊，然後伊成個有一尺呢，欸，半尺呢嗬？半尺寬啊！哈，寬。差毋多，你兩個大淡薄爾。哦，你落去內面，你一巴肚落去江內面啊？就 fail 咯嚇，落水咯，無啦。有影落水的無？無水啦，落水啦。哦，落水就爽啦。嚇嚇，你拍架就拍紅毛灰咯。啊，咪拍架有影只只架落去的啊？還是伊伊活款爾？加加爾，加加爾。哦，你過過，你頂當時你去菜店仔時無過橋的事啦，所以你無你袂捌。你叫無呢四條嘛？係那這不是揣那四條橋，咱當去揣那四條橋。意思係好像特別甘榜人用。甘榜人用，欸，我毋捌，這是講我毋捌係咪都知哦。我毋捌，我毋踏捌，所以我毋捌考捌，我毋知。咱毋是著考運動運動頭前啊？對 L。啊，運動運動。著考運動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 先考了，佮趁考考捌嚇。啊，個 practical 咯。你考車是毋是著考運動運動？當你考捌就是考捌，佢你免考運動運動啦，不到。免啦，攞一頭去 practical。哦。你行，你講你個個咩個？你過橋過橋，你這個啊，兩粒兩粒青蘋果冰，你成日是蘋果是粒大隻細啊？無 balance，無 balance 咯，一粒蘋果大隻蘋果細。係咪蘋果？係咪蘋果？青蘋果，青蘋果。你攏去我，若是攏猶未拄，攏會尖曉，未記得尖舊的尖拄過來名曉，攏會使去遐邊看看。兩粒青蘋果，青蘋果的，伊就是這個我特別改變兩粒青蘋果。啊，了過橋了，了 fail，了你你是過橋過橋是毋是第艱苦的？第艱苦咯。你攏考北京免咯，我捌免北京的咯。免。 Emergency brake ，emergency brake 哦。你攏考捌是伊捌攏攏是用拍機的捌，你也是用 automatic。拍機。哎，頭講閣再加落路。嚇？無。拍機啊！拍機你佢就按呢行行行行一陣嘛，佢就按笠者，行行行一陣個笠者呢嚇。按怎換機我都袂曉，伊是頭前一刀，後尾一刀係啥物？會啦，你你轉的時候，你感覺到伊伊拖啊，伊袂伊 speed 袂起啊，較咩換機啦。你你按怎換啦？笠佢一刀頭前啊？是啦，頭前頭前四刀。嗯。頭前四刀了，第五刀是伊就 free 嘅啊。 free gear。拍拍後尾笠後尾是 free gear，啊，怎我袂曉，我計發了。你你成日當 OK，你當 start bike。start start engine 咧，吱吱吱吱吱，欸無有無笠的用笠的，按呢笠就笠者哦，用跤隻跤笠的嘛。笠頭前一刀是 first gear。無無無，你欲 start engine 是 start engine 是用跤呢，kick 者咧，踢者踢者呢嘛，隻手柄佢毋是？對。了了，最最最最，按怎我聽到我自己聲嚇？啊，兩粒青蘋果愈鬥愈鬥 headphone 咯。有啊。有靈芝。有有。我聽到我自己聲，我講啥東西嚇？毋知咯。啊，無啊無啊，啊了了你嘛用跤笠，用跤笠啊就 start start 咧時你欲開一號機啊，是就頭前笠一刀，了就慢慢開油，隻手隻手嚇，隻手咧轉了。啊，對。隻手轉轉轉，咱當咱個較目睭家己想，啥咱打敗呢？咱轉轉轉，咱行行行過，哎拖拖拖時頭前閣笠一刀，就變二號機啊嚇。哎，若是講，哎呀，此看著頭前是隻牛尾嚇，較尾 emergency brake 按怎做？跤 brake 啦。笠你跤 brake，還是笠你手 brake？手會危險呢？手手是到頭前，那是第手你就噴去啦，後尾啦。是毋是？手會手會唔知特擺笠落嚟。哦，特擺笠落嚟。你講手的是特啲油的位嘛？係啊，隻手平穩的嘛？係啊。啊對。啊對對。就你你你跤你跤是到遮邊啊？啊。到去倒啊，對，正邊。正邊嘅啊，OK。其咱個一，咱別日啦，咱個一個啊聽眾嚇，伊特即昨昏時共我講話啦，伊我咪叫你知我特別是頭來看畫面嘛，伊畫面名做倒邊正邊，because 是比較笨嘅，伊比較笨倒邊正邊是倒邊倒邊，所以我叫倒邊正邊，伊名名做倒邊正邊。了所以咱踏擺啦，咱當然踏擺了，emergency brake 是落彼個，你咪無 clutch 嚇，細頂擺無 clutch 啦，嚇大頂擺有啊。嗯，特別澳門啊，特別是看門的咯，考試是無 clutch 啦。你咪是你 emergency brake 咧，是你 brake 咧，是你 motorbike 佢特別伊袂死火咩？你那是二號嘅？袂啊！你個你你你佢就開油是一頭二號嘅創啊？無啊，踏踏對 free gear 啦。那是無 free gear 袂行嚇。啊。哦，你特別 free gear 咧，佢才1號一刀呢，啦。差不多。你1號啊，啊，這個伊會創嘅，老早。按怎創？ 1號是第一塊嘅，阿咪創嘅咯，1號。成個都車你看啦，1號。你你你你你開油來創去啊？哦，所以你特別但係是講你到2號嚟講，你開油嚟講袂行啦。啊，等到我學摩托時，我是頭啊六2號嘅。哦，甲袂咧哦哦哦哦，你甲袂驚險就你隻手就撞上這規頂盤擺盤去。盤去。哇！真 rocket 真 rocket 呢，射這個啾。對啊，我知我去學的時候，你看他播就成盤啊，阿姨。阿姨播去。哇！Itu maci sudah terbang oh. 你規個摩托浪接下你 cam 啊，變成個，加人坐啊，加人走。那個就去補習班嚟學摩托車啊？嚇對，愛學毋知10刀嘅16刀，未記15刀嘅。哦，特別你細漢就打你講，你是實在有爽人啊，你就曉。唔，掉起嘅，掉起嘅。哦，對對對對掉起嘅啦。啊，特別對嘛。你起一刀，一鑿你一刀，鑿了就使考咯。哦，你你你考幾刀？考一刀爾啦，你？刀爾。哦，你去菜店仔時，你有過橋，山山的橋數，這個。啊。我來去 playground 的時，啊，有山山的橋。哦。過龍溝是啊。哦，過過龍溝，我驚咯。了了啊，你 OK 當今，你若是10樓十10樓16刀去學的時啊，就是去學的時，但係你講彼個馬子背去啊。嚇。伊你去彼邊學的時，伊教你啥物件？教你考的物件？教你 practical 咯，practice 咯，畫來畫去咯，畫幾十刀，畫一點鐘咯。我教你畫幾畫幾按呢無？嚇，無啦。你就是教你畫幾，嘛你曉無人教你？伊大邊 demo 你看啦。嗯。了。有人畫予你看大邊。了個了較濟是少年人啦，還是有老人們？老人本有啊。那是我當去學，嘛是老人。明見啊！伊人可能講，伊摩托睇死頂都袂畫。我姐姐伊嚟這第一半隻老行鐵鐵歪鐵歪，係咪叫鐵歪去啊？我都鐵歪。伊兩日頭前去頭前，伊兩後尾去後尾，兩兩兩走去，攏去佗學。我讀 police 學。陳做工啊！哦，你讀陳夢啊？有啊，佗一間。我先是講大你你換哪燈啊？未對呀？係咯，到時大邊學咯。換哪燈會對？迄個、彼個、彼個啊！咩咩做咩？檳榔毋知咩？毋知咩？檳榔 B 咩 B M S 毋是 B 咩？B B 毋知咩啦？是毋是講你換哪燈？彼個珍珠山會落，毋是講伊斜斜然後落來啊？是毋是？水佇路，水佇差毋多欲去水佇路位啊？對，我大邊學。哦，你差毋多欲去水佇路，因為倒手邊咧，咪是伊一下子山巴山巴，裡面一間厝的咯。我爸朋友來頂當時，那是伊伊 before 你進去彼邊有一個一家的空地，我逐擺我看到人學捌的啊。哦，就是大邊學的喲。我大邊學的哈。啊，I see I see，我看我看啊，了了是你你大邊去彼邊學咧，幾項物件你講聽，就學八號。你是啊，伊予我紙的。伊予我紙呢，共我大紙，共我講啊怎行怎行哦。然後學八號咯，八號伊是係一支一支插落塗跤款。啊對，伊下底上面路電呢是用係係係刷還是係頭，插一支物件起來呢？啊，一支一支。係諾基亞。學去，我毋知幾支啊，袂記啊。五零幾橋？對了，我係是 round about 的喎。見口寬。啊，起口寬。二口寬，二口寬。二口寬，二口寬。二口二口寬啊！了下了來這個兩粒蘋果，你二口寬，無你你背好了？背好了就學起橋咯，你學起橋吼，伊正間的，伊當兵時吼，我學的時候，伊是橋吼，伊做無伊做伊个橋吼是紅毛灰嘛，差毋多2寸3寸懸款的嘛，了一差毋多一尺啊。你伊紅毛灰伊毋是做到山東的位走，你就挖到咧路邊有一個啥，人的拍飛共懸起來，伊黏路邊啊，你走。那時候跋倒時候，就落去。跋倒無時候，伊是跋倒一邊的，伊袂跋倒閣一邊的，伊閣一邊是較懸的嘛。哦。你知我講未？那時候逐擺練習是 OK，你知？那時間是好的時吼。伊橋是到山多嘛，動啊嘛，啊你跋倒你顧袂著咩？你實在咯。啊，就是跋倒咯。哇！你看啦，我這個個牛經，但是人問我講，欸，特別你講啥物 topic 話問我，你講啥物 topic，我毋知，我特別共人講話過，啥物後我較想著愛講啥物 topic 嘅，你知袂？你話就厲害，咱個揣著一個考牌 fail 過橋的人，起橋的啊，這兩粒菜蘋果，因為伊是毋是到底予你咧，在路邊的這個徛起來一坎彼邊的行啦，practice 是，所以你敢若落正邊，正邊的路多邊袂加老可能。啊，就是款咯。哦，你無輸呀？啊？你無輸呀？無。你無輸入來面登國啊？原諒伊啦。原諒伊啊！了下考了過過考過橋個未？伊橋是粗粗的，是粗粗的是平平？平平。平平。啊，就你講起橋？起淡薄2寸款。哦哦哦哦，了。了學過起橋起橋了學未？嘛學 emergency brake 咯。 emergency brake 在做教啊啫。要啊個100 meter 啊，個50 meter，你背哦。唔多款。背，或者咩啦？嘛知啦，嘛知。係咯，搞你搞隻 yellow line 那邊嗬，插進去咧拖啊！M M M 看一個人，你看咩插進去啊？有啊，伊人嘛知，但是拍甲老的個都講。伊人拍甲老，伊人背啊，但是大大塗跤面咕隆咕隆真好笑的咋。你跋倒落，咩跋倒落塗跤個啊？伊人過橋時，伊人看啊一邊。嚇！伊摔落來的時候，伊咕隆咕隆咕隆真好笑的啦。妖你真係直壓嘅咯，特別我看本笑。我咧我咧摩托冰啊，嗰個好笑。他咩物件？有咧摩托去叫冰的啊，嗰個好笑。咁冰啊行嘅。咕隆啊！我跟你摩托起來啊！我跟你摩托起來，他們在所共你鬥冰。這前面就等看。欸，你是家己家己駕 bike，欸，家己看家己 bike 去，還是用用 supply？一人一擺，一人擺。一人一擺。哦。啊，那都面講 fulamak fulamak alamak fulamak，又好笑。我問他冇大到對意思，我去夾夾咯，伊人扣牌威脅。較早去八海口的嘛？啥物嘅？較早去八海口的。哦，有咩？舊年去八海口啊？較早我是是到八海口啦，考牌。你咧？啊，古靈子？我讀 police 考。哦，讀 police 考。欸，depend 了。你知影種摩托啊？雅馬哈吼，你拍。雅馬多，雅馬多，雅馬多，雅馬多啊！你拍 signal 時，伊毋是有出聲，滴滴滴，你看見沒？嚇！伊出的聲毋像啊，Danny Danny，看見沒？Danny。你早去看摩托，伊人用他做雅馬多的摩托咋？嗯。然後你來拍 signal 嘛？但是 Danny Danny Danny，有一人就白白拍 signal 成日好笑噶啦，Danny。啊咪，你這一人做一個咩？毋是上一人嘅咩？是你成日有嚇，一道一一人可能，排隊可能咯。哦，你特別按怎用只一頂擺啦？嚇，一一頂嘅。哦。你成日家己，這個 driving school 家己家己有家己的擺咯。哦哦哦哦，我毋是講彼個去咧咩 JPJ 啥物樣的擺啦？毋是，我毋是啊。我係我就講我，啊！這個我頭頭考的時候，我係我未 start，因為伊個擺予我的吼是真正老爺啊種的，會使殺去，會個殺去保險去。保險灰灰色的可能嗬，灰色的嗬。藍色的插咪綠咪綠的。欸，無你只 start 時你立，你 start 一金個落去，未 start 啊！我講。啊，你按怎啊？十擺叫你名，你嘛是十禮拜去入邊哦。啊。你等掉嘛，你叫你好，你嘛是入去啊吼，你就 start 十禮拜，start 禮拜後，你就 start 行嘛。啊。咁我未 start 頭一擺是，然後我尾時我叫啊一個 tester 來給我 start 禮拜。啊，你 start 咯？但係我行。哦，你 start 咧無 fail 到咩？無，啊未 start，只只行有嘛？哦，你比較 start 擺，伊無伊無 fail 到啦。無 fail 咧。佢個叫伊巴肚嘛是 feel 咯。那第二當時你講你你講你這個你你考車你學車人講你巴肚予我一個新的吧？然後你又嘛對啦，得你得你，然後出名啊！哇！你你無你你 fail 去叫會告訴有家這人講。啊，無講只人問我考幾刀，講考兩刀，就屬於啊叫多爾。哦，那啦，你本是人真直咯，共人講。嗯，你點的嘛，經驗嘛。無個學頭咩？無個幾橋餅啊？明見啦，陣我朋友考五刀。我冇都無頂。我根本無考過是。我朋友考考五刀咋？啊，考五刀啊？是啦。表咩？你車講毋知咩事，但係冰橋本啊。係咧，有一道是伊 emergency brake 過吼，你愛一個 corner 邊吼，你超行啊咩，那個做你穿 helmet 啊，可能嘛。伊毋知是袂記綁 helmet 是哦，臭屌！聽講。欸，真驚吼！考時我會記我頂到考車時嘛想。我考車時，我考車時我我毋捌考，若是你考過擺來講，你考車時你就袂來驚。你毋捌考過擺來講吼，你頭一擺去考時真驚我，這項物件，那時個一個一個人在對你佇車會驚嘛？嗯，對。是哦，大車內面咯。你啊，你可能換一去啊，換下叫你行正路，叫你行邊路，按呢，我來彎去。特別無考，好個就考一道把聲無小事啊。如果考車時遐叫人哦，伊講啊 one B 的，成個 A 咯。伊講啊，伊講 one B 的咯，我車講毋知去 E 去 A 抑是 B 咋。啊，我我行錯路嘛，我行去 B 嘛，講我叫你行 A 嘛，我想你毋是叫我行 B 的咩？你知？其實個彎啊？嚇？哦，你個個彎啊？係啦，彎錯路。哦，你彎錯路。係啦，意思不係去 A 是好貴。好個就毋是，好個就毋是你倒邊只邊哦。你講下咩？記你下下這邊彎艱難去，彎真艱難彎記你去。記你艱難，記你艱難啊！你你考牌是16歲，你講就欲調 L 就久的，你巴士就免調 L 啦嚇。巴士調 B 哦。調。哦，我是是調 L 的。欸，不不不不，欸，頭頭你毋是，我會記講你毋使去提 lesson 時，你淨係 start 提 lesson，你就使 start 換咧咩？before 你考巴士時。會使 L 會使換。哦，L 就使換，喏，哦 L 是都提 lesson 的啦。啊。成個咱換車是咱嘛提 L lesson 的嚇。換車 L lesson 是成個是變換。使去學車嗎？哦嚇，對。特別你，但啲換摩托一人坐的嘛，所以你咪是得家己一人換嚟咯。是啊，一你就欲考過一個趁 L lesson 是咩呢？伊就欲想想，伊想較早時帶書淡薄看，有個人咧300 300咧換起咧，馬子換子去咧拖人面，本本趁 L lesson 呢？啊！哇！你媽真驚人，是啊，你你知邊？L 無啊，L lesson 是你考運動運動巴士號，你就趁 L lesson 哦，特別你記你哦，你不要換是說換本趁 L lesson 哦。是啊，你 L lesson 特別趁，你毋使特別成十久，你特別去考啊，你袂使成成久，你佢別無效去啊。這個是三個月個毋知啊，三個月。啊，這是3個月吼。哦，你啷去考，人人是去佗考，去了 Wrexham 去考。邊咧？邊咧嘅位，你比這。哦哦，頂當我叫是 Wrexham 去考就是。了。 J B J 考啊。了你 OK，所以你等於考了 L 趁 L 的 lesson 呢，是你就就就去學擺啦，你就使換車去，就換擺搭擺去就等嘅啊。啊，啊，逐擺去咯。煙咯，有 license 是煙啊。點了，叫人點。我看擺來嘅，特別我冰橋。真濟人冰啦。我考運動嘅時候，係你麥子白子個了，學叫切出來看咯。喲，超笑！我你食落嘢嘛，按照交代。阿兵啦，無關咯，本嚟啦，特別冰冰冰啊冰。啊，成個了個了白白白白參詳，可能做做做做 A B C 咁計響嘅。啊，那較濟我去考嘅時，我真係老人，真係大漢嘅人啊。啊，係了，伊人伊人考甲成個伊伊成學率2點鐘考時候。係了，我8點鐘做了嘛，係了打朋友本嘛。了我大邊啉茶咯，咯到考到了啦。係了2點鐘過後，阿邊嘅老人佫做袂了，個大邊正正正好。你無去鬥下手？無啦，咪插伊人本。了當了逐擺了過啊，有人談，啊，了過嘅時就是考，阮做考慮 practical 過啊，你就就談來先啦。談 P，談 B B 啊，頂到是我嘅時啦，比較爽 B，我 B 攏較老啊，我嘅時無 B 嘅，無 B 嘅。我是咪是無 B 嘅？哦，你本無 B 嘅啊？無，我過啊，就是 B 啊。哦。啊，我無 B，這少年人較有 B。我有 B 2年啊。哦，2年係啦，就是有囡仔鬼。比較大擺是煞來，別人因為大擺人才驚嘛，掃掃掃掃，這攏敢若有呢，攏大擺燒掃來掃去哦。無，我點聲就掃哦。捌著 accident 咯。有有。講講看，這啊，古靈芝講先。我 accident 啊，我是去山，我載我朋友，係咧後尾我人行咧面擺誠長的，啊個有蠟燭很長咋。啊，去做咩行擺？我去 camping 嘛。哈，了。係了，閣有啊。300粒的乒乓波，這個嗬，啊，幾個咯？幾個咯？個了，特別慢慢抾，抾到對啊，三百粒，嚇，無無去啊？是無，有會無去，有會跋到山跤去，毋敢去行，閣落雨咋，落大雨。按怎你？按怎你？按怎你過行？你攏是佇佗啥 game 啊？咩呢？嚇，成個你欲做去 camp 是 camping 是有 game 呢？嚇。嚇，成個是咯。Sorry，等我講，下面講話。300粒的300粒的乒乓，三百粒乒乓嘛真濟，按怎行？乒乓行咪得？我是用 plastic bag 看呢，成個300個黑色 plastic bag 呢。你去佗揣，你去佗揣三百粒乒乓波。有 sponsor 嘛？古早。哎呦，你你搞 sponsor，你搞揣 sponsor 咪？我古早，我古早人人搞揣 sponsor show 嘅咋，在學堂嘅節目咪啊。哦。啊，賣嘟，你咪你咪做我，你咪做我，這個啊，邊啲福建的 marketing director 去揣 sponsorship。係咩？不是講咪廢話啦。無無，沒沒沒沒，我有啊，我你有人啊。你有啊咩？嗯。咪講啊，不知個講，你是啊，這個啊，兩粒菜蘋果的冰塊告訴你，你你一道話只只鬼叫啊，落講呀？無啦，冰冰叫啊，你講。我是我後擺是我是較看邊仔嘛，逐擺。啊，咩是看邊仔咧？知啊，比個邊仔較好看。按怎看邊仔？按怎看？你連那冰你冰邊仔看啊？浪條。十去辦的嘛，然後我看邊仔是，然後我冰我差不多頭前時啊，already 是上慢啦，我手去浪下人車。按怎你到你真是個看邊仔呀？看查某行路咩？啊，然後看風景呀？看查某。你看查某還是看查某？見對去，啊！看看查某係我就知，你是看看你是看到上緣投，還是上龍去人卡出呀？落去人車後尾咯。你冰你盤哦，你盤哦，盤起來車頂面。盤啊，盤啊，古靈車。我摩托冰。你摩托冰你個騎了啊？我跳去。哦，你叫我騎咩跑買跑隻碗？你不要靠家裡咁多啦，靠住我摩托。家裡。哦，家裡。其他其他阿東西，其他阿東西用來給我我。哦。都好哦。哈淡薄，幾歲啦你？ 17歲嘛，就咁樣講。唔是啦，是啦。啊是是，就是16歲啊，form three 時。冇你咁巴士，冇你咁巴士，冇你咁巴士看打波，咪是咁嘅，咁嘅好。我我有一個識這個看啊。我有一個朋友嘛是滑擺滑個龍死去嘛。哎喲，死樣呀！用烏死。真正我無朋友版本啊。我有啊，嗰陣放快時。好，咱咱咱就就咱就就，咱這就就捌著朋友咧一人打敗的事啊，你知？無，你你知咱轉啊轉。哈。你知咱啊，咱咱阿頓啊。撞拄哈。撞拄啊！一年內面就就會死一個學生嘅，你知？係啦，是咩嘢就掉咩打敗的是咩？都是個 statistic 啊，會。對對有嘅。哦。嗯，今年就是。嗯。十單裡面就有死一個嘅。呀，我咪拍勁啊！太老未接啦。我個仔咱無講名出來，咱講撞拄，差不多意思啊。你是啊，咱袂使驚啊。逐擺啊，攏逐擺若是別人個人聽這個啊，攏毋通有哪逐擺有哪聽，你知哦。真係咪？他就我對去滑車，我未滑咋，大邊那邊啊。啊，你摩托衝啊驚啊！掃來掃去啊！是啊，大頭前面，我成日代替人擔心可能就。嗯，替人擔心。欸，我講聽啊，各位聽眾，本來福建聽眾，若是攏當頂聽著咧，這節目咧，讓啊打擺較細緻淡薄，無差不多探面等，阮好啊打擺較細緻淡薄啊，穿 helmet 穿兩粒。拍攝呢，我呢是拍攝呢。叮鈴叮鈴，真係吼。叮鈴叮鈴。了了，我講聽，我看妹妹講，你聽我明白告訴。我一個朋友甲我一個連的朋友，伊拄好伊生日我過去伊厝啊𨑨迌啦，生幾歲啊是？你17，你16歲是17歲，差不多呢是十六，較細啊，頂十六，欸不不，form four 17歲對。了去伊厝食，去伊厝𨑨迌的生日入面，啊過時載我轉咗一擺。你厝就彎出來呢吼，我拄個食入去路吼，後尾一頂擺來較快啊吼，我攏這我一厝就彎出來一路，淡薄呢，我都欲彎正手啊嘛，伊捌硬個割彎，就欲彎正手一個割彎的時候，彎只彎的，伊就佇來後尾擋著我兩人白白變我，了我管你知道我我徛著我無我無伊變伊擺變過來，特別我閣徛著佢就特別我正跤敲著就塗跤咯，了規地肉規地肉無去。迄個無無傷著骨啦，特別我壓著我的跤跤板頂面，阮敲著，了是我的跤頭有阮敲著咯。哦。了了，你查某嘛是，伊查某跋倒啦，查某阮跋倒另外一頂擺啦。了，讓我去這個 hospital 時，我兩人閣去上一間 hospital，我兩兩做在去時。了，我尾是傷真久啊，未未見到去學堂蓋久呢。未叮當，哈？幾歲？ 17歲。哦。未穿鞋啊！我跤你一是是整你壓著，甲這樣咯。這個那手掌啊！我記我爸佢就載我，佢就載我去這個位房，我學堂的，啥物叫啊？你房間的叫咩啊？classroom 嘅啊？教室的啊？按怎講啊？學叫啊？班去班下對對，死咯！去班內幫我，去幫我幫幫我邊啊，那個行入去。哎喲，我喵拍個手。啊啊，OK OK，共我報淡濟啊，感謝攏共我共我講兩個大馬的故事，真正好笑，第好笑就是咧切蘋果冰啊冰橋。欸，切蘋果你欲一個食啊？我一個朋友吼，伊帶伊狗去滑擺本嘛。係咪？你朋友帶你狗？伊我朋友帶伊狗啊滑擺，白白滑擺，伊幫伊狗斷拿邊啊。哈。係啦，滑個一半時吼，伊狗跳咋。哈。係啦，伊伊個好了，伊用手撳著伊狗的跤。了。伊狗就嚇掉掉，落來滑摩托。哎喲。死咯！死啊！你個掠著啦個仔。掠著伊跤，伊狗的跤。厲害！掉掉使去做帥哥了。特技，共我講。夠嘅厲害！欸，感謝感謝古靈子，感謝這個頭一擺來攞粒菜蘋果，不知啦攞粒菜蘋果，若是你想對我面話題欲講啊，閣共我講啊嚇。啊，會使。走啊，lunch time。嚇，這 lunch time 這 breakfast 了，感謝感謝攏。啊，別日咱閣來講過啦哈，各位聽眾再見，有閒嘅去邊個福建 .com 為網頁會去看看者，真濟新的物件啊，當今啊，就是洗跤，就是去洗跤喙。哇！你在洗跤喙遐古靈子？無你愛去呢？哦，這無，OK 啊，感謝各位聽眾，下禮拜再見。